క్రీస్తునందున్న ప్రియులకు ప్రేమతో వందనాలు తెలియజేయుచున్నాను. సెప్టెంబర్ 5వ తేదీ 2021. ఈరోజు దేవుడు మనకు చేస్తున్న వాగ్దానం ఏమిటనగా, కీర్తనల గ్రంథము 121వ కీర్తన 5వ వచనం. యెహోవాయే నిన్ను కాపాడువాడు, నీ కుడి ప్రక్కన యెహోవా నీకు నీడగా ఉండును. ఆమెన్. నా ప్రియమైన సహోదరి సహోదరులారా, ప్రస్తుతం మనం జీవిస్తున్న దినాలు ఎంతో భయంకరమైన దినాలు. ఎటు చూసినా పాపమే, ఎటు చూసినా భయంకరమైన తెగుళ్ళు ప్రబలై మానవ జాతికి తీరని నష్టాన్ని, కష్టాన్ని కలిగిస్తున్నాయి. ఇలాంటి భయంకరమైన పరిస్థితుల్లో మనల్ని ఎవరు కాపాడతారు, ఎవరు రక్షిస్తారు అంటే, నిశ్చయముగా మనల్ని సంపూర్ణంగా రక్షించే శక్తి సామర్థ్యము మనం ఆరాధిస్తున్న యేసు ప్రభువుకు మాత్రమే ఉంది. ఆయనే లోకరక్షకుడు. ప్రపంచ మానవాళి పాప విమోచన కొరకు తన రక్తమును కార్చి ప్రాణమే పెట్టిన దేవుడు ఈ రోగాల నుండి, ఈ శాపాల నుండి, ఈ తెగుళ్ల నుండి నిశ్చయముగా మనల్ని రక్షించటానికి సమర్థుడు, శక్తి గలవాడు. కాబట్టి మాటలు వింటున్న ప్రియ సహోదరి సహోదరులారా, మనల్ని కాపాడగల దేవుని వైపు, ఈ భయంకరమైన పరిస్థితుల నుండి మనల్ని విడిపించగల దేవుని వైపు చూస్తూ ధైర్యముగా, ప్రార్థనాపూర్వకంగా ఈ విశ్వాసపు యాత్రలో ముందుకు వెళ్దాం. ప్రార్థన చేసుకుందాం. మా మంచి కాపరివైన యేసుక్రీస్తు ప్రభువా, పరిశుద్ధమైన మీ నామమునకు స్తోత్రాలు చెల్లిస్తున్నాం. నిజమే తండ్రి, మేము నివసిస్తున్న దినాలు భయంకరమైనటువంటి దినాలు. ఎటువైపు నుండి ప్రమాదం వస్తుందో, ఎటువైపు నుండి ఏ తెగులు వచ్చి మీద పడుతుందోనని ప్రాణాలు అరచేతుల్లో పెట్టుకుని బ్రతుకుతున్న భయంకరమైన చెడ్డ దినాల్లో మేము బ్రతుకుతున్నాం. ఇలాంటి భయంకరమైన పరిస్థితులలో నిశ్చయముగా మనుషులైతే మమ్మల్ని రక్షించలేరు, కానీ సర్వశక్తి గల నీవు మాత్రమే మమ్మల్ని కాపాడగలవు, రక్షించగలవు. కనుక మనుషుల వైపు కాకుండా నీ వైపు చూస్తూ ప్రార్థనాపూర్వకంగా ఈ విశ్వాసపు యాత్రలో ముందుకు వెళ్ళినట్లుగా మా ప్రియులందరినీ కూడా మీరు దీవించి ఆశీర్వదించమని, మమ్మల్ని అందరినీ కూడా అట్టి ప్రార్థన ఆత్మచేత నింపి ఈ దిన వాగ్దానం మా అందరి జీవితములలో నెరవేర్చి తద్వారా మీ నామమును మహిమపరచుకొనండి. అలాగే ఈ దండయాత్ర పరిచర్యలో పనిచేస్తున్న ప్రతి సహోదరి సహోదరుని దీవించమని, ఈ పరిచర్య ద్వారా ఆత్మీయ మేలులు పొందుకుంటున్న ప్రతి ఒక్కరిని కూడా దీవించి నీ నిత్యరాజ్యమునకు సిద్ధపరచుమని యేసుక్రీస్తు వారి నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమెన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్ యూ.